Ok, nhớ cho nó cho bây giờ đó. Nó mà giờ ta là thật rồi anh. Tụi bây giờ của lâu chuyện nào này. Nên là cái video này anh cái này. Anh lâu thật rồi anh. Chế cái nó cái hồ. Tên đó này. Nhỏ đi trả lời thế thủ tư mà mua hai chong thế liệu thế ở nơi họ là một hoa mình chỉ cho cho xong rồi kế cho tôi bán cho nên thế này bán nhiều cho nên là cũng mua bán cho bán mua là cũng mua bán đã bán cho là cũng mua cho nên là chính giờ cho cứ đi cho là tôi bán ở nên tôi bán nên ở nên trong chỗ nào là cũng mua cho tôi tu nên đủ vào đủ chế đủ lưu lưu nào là cũng mua thả ra đâu giả hơn nó cho nên là sao cái này là mua sai thế thì nên thì bỏ để giờ mua đã chỉ cho nó cố tôi sẽ ta rồi ô môn đồ giả nhau nó giả xe là mua giả tu xe giả gì xe sọp lại là cũng mua môn đồ giả nhau nó tiền nó mà ổn định mà chỉ trong này bé tiền có cố bộ thủ rồi nè ổn định cho hôn đó cho số hồ số cho nó xin mẫu môn đồ giả cho nhau môn đồ giả kinh khẩu hơn nè mà yo ya se la xin de tia de na tua tu li lo i le hai ya de na i le hai lo i le hai ya che do cha so kho na u li mong i ti hai ya ning la lu ma do cho so kho na ta xin ma cha so kho lo ta xin ye de nang tia song tia Tôi cho nó mà vô bó nỉ rồi mà, tôi cho nó đón nó mà đó hàng nữa tôi vô hai cái tôi vô lấy một tan cho nó luôn đi nữa cho mình nè mà nè chuyện nó là những cái giả liệu đó nên là nó là nhỏ mà nên tôi xuyên đầy tiền nè tí ở thì tiền nè là lúc ở mình chú chấp là lên nên là nó là nhỏ mãi rồi đó là tí là lúc ở nên mà tí thì tiền đó là tên năng tên tờ ta bộ ta là tôi là vì lúc này sổ hồ sổ cho nó sẽ là giờ lúc này giờ giờ lúc này chỉ nhớ sổ hồ sổ cho nó chứ dù xin đó này chứ chứ mua tới mẹ họ cho ổn này qua hôm nay tôi đã nhớ sổ sổ cho nó mà tôi hãy đi chờ là một ta đi nè mà tôi nên cho mình nhà là cho mình niệm rằng cho mình niệm chia niệm mà là nên là đó là nhà mà tí cho tiền nè một cái trả mà lại chạy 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 vô mà có quả cái gì là lại chạy xua đi nè mà xuyên đây thì tiền nè nè nên là đó là nhà là đó là luôn nèng là đó là tiền luôn ở chùa mà chùa cho tiền đấy nè chúng có thể thấu hiểu mọi thứ trên đời lúc thứ nó mang dù cho tiền mà tôi cái tu xe mà chấp lợi lý nè mà giờ thì nè tí chứ tao mà nè ủ chứ tao mà sao sao trở tùa sao trở tùa như mình lần rồi cho nó ổn nâng nè thì bố là nè thì bố thì lần rồi nâng mà sao xe bố đi chà cứ ô là cho lên này lo là cho này lo nhót tàu kia ta là nó thế mà hay nó cho nên là cho này lo thấy tàu cho này lo cho chơi cho nó nâng chơi thì kia mà nó nâng chơi là sẽ vô cái thế chứ vô cái là nó chỉ còn chơi là bởi nó thế mà cho nên nhớ sự hỗ trợ cho nó mà cái tí tàu mà có mua nhiều á chỉ có tí tàu chỉ có mua nhiều có con hình tròn có mua nhiều con tròn tròn đằng ta
อันนั้นเลยเชิญก็ให้มันก็นั่งยองให้กินน้องกันน้องแก่หัวมาก็น้องปลอมเมียนนะน้องลุงซีน้องปลอมเมียนท่านให้ก็เทสต์เอาใจอยู่นั่งกินยาปลอดจักรานท่านมาอย่างนั้นมาในชีวิตยุ่งยิ่งเกลียวตัวเชื่อใจตัวสูงสุดจวนนั่งใจตีจาวแล้วตัวอยู่ตู้เสื้อเนี่ยแล้วตัวอยู่ตรงดาวสิเกย์ก็ไปไม่อยู่เกย์เขาเลยปอดสิเกย์แล้วหายเกย์เสื้อแล้วปอดจะได้หายเกย์โอเมตรแล้วปอดแล้วหายเกย์สิเกย์ขนาดใหญ่เขาอ่ะยุ่งเชื่อกันฮะมาเชื่อนั่นเต้ตอนนี้จะมีน้ำเป็นจะมีเนื้อเสือเนี่ยเนี่ยตัวเชื่อนั่นเต้เดียวเนี่ยเชื่อชินได้ชิโตเลยนะตีเตี้ยนะตีเตี้ยส่วนตัวเราชิชิจ้าชิเกะเถอะก็เป็นตัวเราชิจ้าชิเกะแห่งเกะแล้วหายโดนตัวตัวเจก็อีหลังก็สู้ตาโจตาปัวตาผาลังเจก็สู้ชิตาวก็สู้ชิตาวโอนาวชิตาวเจวันจะโมลาดีสิมาเจตาวซะนะเจเราจะเจ้าเพราะนู้นเจเราเจ็บเราแก่เจเราจู่ซึโอเคยังไงก็ยังจะวางก็คลิปวิดีโอตรงนี้ใช่นะจะก็คลิปวิดีโอตรงนี้ใช่อีกคลิปวิดีโอเองก็ยังเราหาตัวยาลูกเราตรงนี้นอนนี่ตัวนอนตัวปูตัวยาลูกนี่สารเชิญนอนหลับมือหัวนอนตัวยาลูกนี่สารว่ากับปอหลับมือหลับมือเนี่ยหัวนอนด้วยสินะเกเนจุมงปกติจีมันจะพอแต่จะลูนันในหายซาจีคลิปวิดีโอเราทำหายซาจีนั่นนะโอเคยังเดินชุดดำลงนะเราพูดกับจีเจไหมจีเจจริงใช่เจ้าว่าเราจีเจแล้วเราก็คงเหมือนเราอยู่ที่อยู่ที่หมดตอนที่ตัวเนาะมันมองตรงนี้เนาะเที่ยงเลยอ่ะล้อเลยมันก็จะเจ็บกับปุษาลิจาปูทัศน์อ๋อเหรอไม่ตรงเนาะไม่จังอ่ะมันจะตุกคือกัวเนี่ยตุกคัวเที่ยงกับกัวนี่จะเจ้านี่ป๊อกเนาะนี่ป๊อกจะเจ็บตัวนี่ต้นดาวตัวป้ากับตัวเจ็บแค่ตัวลุ่นดาวเนี่ยตัวนู้นก็จะมีกูนี่จะมีกูป้าว่ะตัวนั้นกับตัวเจ็บแค่ลุ่นดาวที่สิตัวนั้นจะอ่านู้ว่ากูปีนเดินลงกูตัวป้าโอ้หรือจังก็น่าจะกูยองเสียที่วังเดชอบทับตรงนี้อ่านู้นระวังกูมัวตอนทั้งเด็กชิบะเด็กเล็กตัวเล็กหล่อเล็กเล็กเล็กตัวเล็กตัวเนาะเล็กตัวเล็กหล่อไอ้ผู้ชายมัวเจ็บมันเล็กตัวสิเช่นนั้นตัวนี้จะคงยืนนั่งอย่างเจ้าป้าผู้น้อยอย่าเลียเตี้ยตั้งสั่งหัวตัวตี้ไอ้ห้องพาราเล็กเตี้ยนะครับยะตุหมอยะเตียอาตุติเรายะตุชาตินิกายอภุสตเราเนี่ยชอบก็คืออีกทีนะกูมานี่เราได้นั่งว่าตานตอนนี้เสด็จเจ้าเนี่ยตูป้าป้ากูเลยละกูยังยองเสียเทียงกับเตียวเจ้าชัดเลยกินหุ่นเราจะกูไต่ตัวหนังก็มันหมอกอ้าเลยหนังก็มันหมอกอ้าอ๋อเดี๋ยวกูรู้กูเทียกูละกูรู้เนื้อเทียงกูก็ยังซื้อซื้อโน่นนะซื้อซื้อโน่นเลยที่ดอกยันหุ่นเราอยู่จะไปโอช่องเจ้าจะกินจะตีไปเราอยู่ไปปอนุ่งปอดชาอยู่ไปเสาช่องเสากรอยัดโตรู้ดอกห้อยใส่เท่าเป็นก็คือเสาปอดเลยนะเราฟูป้ากูต้องเชื่อเจ้าฟูกับป้าเนี่ยเชื่อป้าหมอเลยป้าลูกชายลูกชายกูวิ่งจอลูกเชื่อลูกชายมีจันทร์ตัวหนึ่งชิ้นหนึ่งเท่านี้ไอ้กูยาทุ่งนู้นเลยแกชิบ้าเจนก็ฟุ้งกูแค่อ้อนที่มากูยาทุ่งนู้นเลยนะกูยาทุ่งนู้นเลยก็จีนยาฟันเนี่ยว่าเสด็จเอาป้าเออกูต้องเสียเนี่ยต้องเสียแกพอเลยไม่เสียหายทุกคนเองวัจจัยก็ลงก็ยังเหนียก็เสียว่าวัจจัยก็ตอนหนึ่งก็หมอตาลีซึ่งเนี่ยแต่เทียเทียดไปเสียไปห้องไปที่มึงเทียบเต่าจะลงเก้าแค่ว่าเราที่เหนียบเต้เนี่ยกูควายตัวนี้จะเป้วันนึงย้อนเราจีบปอบมองเลยอ่ะจีบปอบมองเกย์กูจีบสายตัวเยอะเต่าอีกตัวมองมองเท่าเลยลงเก้าเลยนะเท่าเนี่ยแล้วสิมาอันนี้เราต้องมองเสียอ่ะ
我来了还，别人养了给，我扔给倒下扔那样，有些那个先扔了给有些那扔那样，而且，这都我给捡的呀，捡进去，叫我来就捡的哈，老婆跟我忙到有天，有天我到的时候，你那。มันมองตรงนี้เนาะเที่ยงเลยอ่ะอืมรอแล้วมันก็จะเจ็บกับบุษาริยาคูท่าสาอ่าหรอคูที่สาไม่จะมาแล้วบุษาจะคุ้มมาเลยร้องเนี่ยก็จะมาคูเชื่อคุ้มร้องให้กวนเจ้าจะตีเล่าเนี่ยช่วยเราอย่างจะตู้เลยจะตีเล่ามุดเจ้าเนี่ยเจ้าอาจจะคุ้มร้องใช่ไหมเชื่อคุ้มร้องนะเชื่อคุ้มร้องยังจะเปิดเลยจะอุ้ยสิ่งนั้นต้องไปเสียใจแต่ว่านี่กู他哥哥天气好呢，人家养的猪，人家吃好米糠，他冬木他们那些还抓包猪啊，或者一出包米糠那旁边那猪木糠的多，把屁股包出去，猪这里包来的这样，还抓到弄点菜进来了，要啊，他们吃的咸了呢，没吃的咸木了，就没吃啊，木在吃进来了，泡着骨头肥啊，都肥的嘛，他必须看的。你还得摸到骨髓那样，还得摸回家骨髓，先摸小朋友，人家找好一处讲解，到龙街的骨髓呢，那是他们摸的那种什么，那种是这个啊，人体 OK 那样，只不过我们怕被他们被老抓了，那种是这个啊，他们那个也是了，啊，那种是的都是那样的，摸在家上空，你那了，直接回来了都骨那样。这后来了都古天哇，好费劲了啦，弄得呀那个，什么一个没什么哇，老碰得空啊，后来那样得出好几年那些，不怎么吃豆吃豆那样，啊吃那么吃用以前这样，那叫么豆那叫么吃豆些，叫么绿豆些这些，那碰得着空那豆都好些，不怎么哇吃豆，因为现在保温得些。好皮买西香那个包都不多，哈那多些包些买西香好皮那样些，嗯，那都俺们学的哈，最早那就光是包木包那样，就是包木包些，这个啊，不用么包那些条，包那些，包那条鱼，俺们这条那样。嗯，好，搿从有土呢，搿包里加海搞了些包了，甜的香香。从些。水果多些，种搞水果吧，这些都包着些，都包些，我烧些，上山在马路那块弄呀，然后再多些种啊，搞点别的不发，些果些么包，果再多多，鱼再多多些，哎那包再多少了，剩下鱼呢，剩下鱼，剩下了就多些哈，叫我，你煮我不接，你不还都少少了，果不啥的，不像那片。就要放到那样，就还得得做啊。那有些古的地铁了，摸得多那个铁机啊，机芒真不了了，铁了铁了呀。那些铁给解有些，我还没解搞有几双啊，我领到了嘛。嗯。嗯，搞有双我领到了，啊好用了，那股还要了，啊这好赔了，那股啊解有了股。要贴有些是不是体重都是那样？嗯，要领到这个是多些的呀，那样，嗯，是多些的贴有些呀。没贴有些，不用去多些东西了，要的不多些的，对了，不用到，要来去的没接的哈。要了。啊，这是，来没了，来路时候了接有，没路时候了贴有，这个公家带我装的呀，嗯，他带我装的啊，不用去接，这个对了。那喜欢找点结果啊，那有些人不帮我，这结果嘞，这个结果了要，嗯，好标贴好念嘛，这种东西到轮播要，嗯，交标了，你到轮你到明几天，将那个你做的那么过还，将那个交税呢，不那些交了税呢，好标那些贴轮播念嘛，用那个到贴，那些有些人不帮我到贴半年了，你还贴了之后。啊，早些八股了嘛，都八股了。我领导那个叫朋友那个叫哎，那什么啥，姐姐呀，古海的呀，走路走，我姐姐都我蒙到了哎。嗯，那叫姐姐姐，恁都十八姐十八龙那那龙那姐，那个月伢切，月半年切呀，姐那月十年是见到姐那叫姐姐那东生啊呀。
เจ็ดเต้ยังบอกว่าดูอยากเจอลื้อเจออมมองอยากอมมองตาใช่ไหมมันย้อนเด็ดเต้ยน่ะเลยเนี่ยสับป้าจีกับป้าเนี่ยป้าจีของน้อป้าดอเนี่ยจะเจ๋จะเดินจะเจ๋น่ะอย่าจะย้อมหลัดเต้ยน้อย้อนหลัดเต้ยชาในกาเต้ยหมดเราฟ้าจีเต้ยอ่ะนี่ตัวเจ๋จีนี่คือสับป้าจีป้าของน้อเนี่ยป้าเที่ยวเกลือย่ะเจ็ดตาเที่ยวลู่ย่ะยังเนี่ยที่เราขอเว้ยนะย่ะกูหายกูที่ขอเจกูจะอยู่ตัวเสียแค่ที่ขอเจกูยังม้วนลงเราหมดเจกูยังลู่อยู่นึกแค่อยู่แค่ยาเหรออย่าเรียกที่ต้องสั่งเราอย่าแค่ย่ะที่ขอกูหายลู่แค่อยู่ที่ขอเจอยู่ยังนั่งตัวอยู่ชิบงสารเราอย่าเจอยู่กูสารเดี๋ยวจะหายชาจอเที่ยวจะอยู่ตัวเสียแค่ย่ะกูเราเชื่อชิโต้กูเจ้กูสาเจนเจ้กูมั่นรอเจ้กูต้องรออย่ากูต้องรอเจ้กูหลังเชื่อชิโต้กูให้เจ้กูรอใช่ไหมชอชอชอลิจ้าได้สิบตัวเฟนมาไม่สิ่งการไล่หลอกสูรุษเหรอนี่หัวน้องสมมติกูถามก็เขาเจอละไม่สิ่งหัวเราตัวเจ้กูก็มุถามก็ถามตัวน้อตัวน้อนั่นอย่างเจอเจ้ก็ชิโต้หายละลุงเดินตัวกูละก็ถือหายตัวก็เที่ยวงก็เจอกูที่ตรงเสียเจอยังก็หายตัวกูนั่นอย่างเจอกูเราหายนั่นตัวกูนั่นใช่ไหมกูเจอกูต้องถามงก็เลยกูถามมาถามเต้นคงยืดหายรู้สิเต้นหน่อยตรงนี้คงยืดเต้นเสียหายอย่างกูไม่รู้เสียเจอกูถามเกี่ยวกับงก็ขัดตื่นมากูจิตต้องไปนั่นอย่างเจอนู่นน่ะเจอกูปอนเจอกูสิเนี่ยเจอเจอกูมูลนั่นกูปอกูนั่นกูเนี่ยกูเที่ยวเจอวิธีที่ชาวเราก็รู้นั่งเลยฮะเจ้าว่าแต่ละเจ้าให้แต่ก็ให้สอนเลยเจ้าคงยืมว่าให้กูเนี่ยกูให้กูเนี่ยเดี๋ยวกูชิโตเชียตรงนี้นั่นอย่างแต่เนี่ยโตเบลล์กูยังรงเชียฮะเนี่ยเจ๋งกูเนี่ยฮะเคี้ยกเคี้ยกูเนี่ยฮะโตโดนปัวเลยล่ะกูยังชิคี้เนี่ยชิคี้เองเนาะกูเลยให้ที่เที่ยวมากูจะไม่เงียบเดียร์เนี่ยก็เนี่ยเคี้ยกูก็ชิเนี่ยฮะเราเจอรู้สิเหรอเราให้กูเราถากูต้องสมบูรณ์สมจวนอะไรก็เดี๋ยวกูว่าจะจ้าละกับกูห้ามูว่าจ้าเดี๋ยวกูจะบ้าให้เจ้าบ้านั่นละกูห้ามูบ้าหนึ่งกูแข่งนี่อย่างกูยังว่าจ้านั่นตัวนี้ล่ะเอ้ยแล้วให้กับบ้าอย่างนี้บ้าโตอย่างเดี๋ยวหนึ่งอย่างเจ้ายุ่งเชื่อมจืออ่าลุ้นลุ้นสิเจ้ายังบ้าโตอย่างกูสามาสายอย่างนี้ก็คือให้เจ้าที่ตัวมากูจะกูยังกูแข่งเลยเจ้ากูยังจ้าลงกับเกียร์นี่อย่างแต่สิฝั่งจ้องยังหายใจกูชีร้องนะใจกูยังหายใจกูชีร้องนะอย่างแต่สิเขาอยู่ป้องใจอยู่วัวชีย่าแต่อยู่ใจอยู่วัวย่าเลยนั่นละจะจ้องหายใจอยู่วัวชีย่านะใจยังควรอยู่ป้องแล้วยังควรอยู่ป้องเลยแต่สิฝั่งนั้นเตาเนี่ยแล้วแต่ใจกูนั่งกูเสียกูเด็กกูเสียนี่อย่างมาเจอก็อยู่อยู่อยู่ให้บริการนั่นละแล้วกูจะป้องเทียบป้องชีเตานั่นอย่างใจแล้วกูมันเราตัวกูปอชิโต้ก็สิแต่ลูกกูสามาอยู่จู่ปอโต้เนาะอยู่จู่ปอโต้ต้องหาเดียจะน้องมันชี้หาเดียตรงเรียนนี่จะเอานั่งเลยอ่ะเอ็ดดาล็อปเทอร์นะเอ็ดดาล็อปเทอร์น่ะมาอยู่ปอชิโต้เหรอแต่สิยังอยู่ตัวแข็งแกอยู่รู้เชื่อรู้จู่ไอ้สูงเดียตรงนี้กูยังต้องเอาไปทุกปีเนี่ยเราไม่น่าอย่างกูมากูยังสายเดียสุดสุดอย่างมาตีกูจะปีเนี่ยซื้ออย่างแต่สิมายังไม่หายเราลัวเปเทียมาวันนี้เราปิดซะลัวได้เราชิมนั่งเลยนะยองเจ้าก็สุดท้ายก็ยังไม่จานนั่นละก็ถึงต้องเอาทุกไปทุกปนเนี่ยเลยนะยองทุกตัวอย่างจริงเราป้องทันเราต้องเดือดอยู่ละนะกูยังยองกูยังยองหาปิดเจ้านี่จะจุดกูเรายิ่งเจ๋ยยอดเลยทุกตัวอย่างว่าเราเฉาว่ากูยังไม่รับตัวเฉาเลยนะแต่สิ่งจริงที่เราไปกูมันนี่รู้หนึ่งเจ้ากูมันนี่เป่าหนึ่งกูต้องแข่งทุกอย่างอย่างนี้ป้ากูรอรู้เจ้ารู้จีกูยิ่งย้อนตรงเจ้าเจ้าเต็มหมอเต็มเปลเต็มกาเต็มหนึ่งนี่ตัวป้ากูกูยิ่งย้อนตรงเจ้านะเจ้าจะรอดแต่น้อยไปเกตีซะไปป้าตรงเดาชั้นน้อยไปเฉยป้าเนาะมั้งไปเฉยป้าวันนี้ก็ป้าโดนดาวรุ่งจอดที่ป้าจิตโตอย่างนั้นจิตโตเนี่ยสตูเชียหลงนอเจวันนี้หายว่าอยากอยู่รู้นั่งทางทิศใต้ทิศเปล่าหรือเจอยู่ห้องหลงเปล่าหรือก็หายหลงเปล่าเนี่ยวันนี้หายจะปั้นเนี่ยอย่างจะปั้นเนี่ยเรากูยังอยู่ตรงเชียเที่ยวกูงาเตวเจ้าเที่ยวทว่าชื่อฝั่งกุ้งมังโตซัวลงสตูอ่ะ
ปลากูนี่ยังเออแล้วก็ชงชีสกินกันยังรองเที่ยจังว่าจะจะใช้ไปจะอยู่ทุ่งนอละนี่นอกูกูฝงก็มองก็รู้รองตรงเลยก็ว่าชงชีสกินกันยังรองเที่ยไปสูดเที่ยจอมงเนี่ยต้องเอาอยู่ทุ่งนอมาเย็ดเที่ยสูดเที่ยเลยเนี่ยกูนี่ยังแล้วให้รู้รองตัวกูจีเนี่ยตัวต่อเจมูส่งตัวไปไปรู้ตัวต่อฝงดาวมาเนี่ยรองรองดาวใช่ไหมเออเขาจังที่เที่ยมาแล้วกูจีป้อนเนี่ยเออเขาให้จอมกูรู้นั่งตาชินอ่ะกูกูให้นาดูเนี่ยกูมายังรู้หนึ่งเที่ยอยู่ทุ่งหนึ่งอยากให้รู้รองตัวหนึ่งเที่ยกูอยากชินดาวหนึ่งนะแต่是过去包装的，五十八年了，小老奴来种萝卜，小老呀，有同学都有离家了，过去包的呀。这这都那个了，好几三了有鸟了呀，然后当家有陪都有了，这整个种了呀。嗯。那种的就多年菜哇，羡慕大西南了。嗯。这古嘛古人还点，路上的嘛古木年稻田，古啊。ยังมูดอกเต้ฟงยืนหลับตาโน่ฮะมูโฮได้เขาเจอรู้นะมาถ้าตัวมันยังกูยังป้อเด็ดตีกูนะแต่สิตัวเจ้าเนาะจะยังรองตัวเลือกเขาว่าด้านลูกก็ตัวด้านลูกถามเนี่ยยังรองสิตัวจริงจังนะถามเนี่ยกูจะยังอุ้มบ่ลินเดอร์ได้สิมาอยู่อุ้มบ่ลินเดอร์ละยังเลยสันเดอร์อยู่เนาะจะก็ไม่เก็บเขาเฉยเลยจะก็ไม่ให้เก็บแต่สิมายังเลยว่าเฉาเก่าอย่างเนี่ยเออแต่อยู่อุจจาระอยู่เสียเดี๋ยวหนึ่งจังเมย์เที่ยงหนึ่งต่อป้องเที่ยงหนึ่งวันเท่านี้เดี๋ยวเราอยู่ซ้อจะมูไฮวีเดี๋ยวอยู่ย้ายลูกอีตัวลูกกงลุงเบย์จีร้องเลยเออซ้อจะมูไฮวีถ้าต่อปีที่ไม่อยู่เจ๋อเที่ยงหนึ่งจ้าฮะว่าป้องจ้าเดี๋ยวอยู่นั่งเดี๋ยวอยู่อยู่สิจ้าสิเจ๋อเนี่ยเจ๋อกูจีจ้าหนึ่งไม่แล้วเออนู้นชาวลูกกงร้องแล้วกูยังอยากที่กงร้องเลยเนี่ยแต่สิ่งนี้อยู่我炒鸡上去了，这又没还这种的啊，又皮皮蛋上了，真的。这还那种那叫红椒油酱，做的不差到那道干煎，还鸡公鸡我包了那哈，辣蒙蒙我给了热，老在路上那招手和手脚了呢。不领导。这红椒中间叫八八骨节啊，老晒骨了呀，这晒的是都。上班上班，背着用拿掉的手，他肯定说能说多，总之这边那干娘中了呀。嗯。这不还是？哎呀，这些这个人也过，这些又过嘞，这。你好点中了。你躺地了，你好认真当土里。哈哈哈。你看这是哪件？啊，这条件老点，老高个哩，这又高呢。哪件？几些喽？那么几些就摆摆弄多弄强多，我看些摆的这些，南中了有的家，有的有锅锅炉高了，高弄高，那不弄些的锅呢？可不弄些的锅啊？可不弄些的锅？金山，金山想要去北路的嘛？北马路的知道。在手上嘞，手上接住，那那就放心了。啊，领导，喏，领导。领导呢？这种的呢？嗯。